ఈరోజు సండే, నిన్న సాటర్డే, నిన్న మేము ఏం ప్లేస్ రాది బాబా బుడైన్గిరి అంట ప్లేస్, అక్కడికి వెళ్ళాము. వెదర్ అయితే చాలా బాగుంది. అన్నీ క్యాప్చర్ చేశాను. అవన్నీ మీరు ఆల్రెడీ చూసే ఉంటారు నేను ఇది చెప్పేటప్పుడు ఆఫ్ కోర్స్. సో ఈరోజు వచ్చేసి మేము ఇంకేదో ప్లేస్కి వెళ్తున్నాము, అది నేను తర్వాత చెప్తాను. బికాజ్ నాకు కూడా నేను ఏం ప్లేస్ సందీప్ ఈరోజు ముల్లైనగిరి అంట ఈరోజు. అది కూడా అంతే, ఒక పీక్ స్టేజ్ ఉంటుంది. కర్ణాటకలో హైయెస్ట్ పీక్ అంట అది. అక్కడికి వెళ్తున్నాము. సో అక్కడ కూడా ఎలా ఉంటుంది ఏంటి అన్నది మొత్తం నేను మీతో షేర్ చేసుకుంటాను. ఇంకా ఎక్కడికి వెళ్తామో తెలీదు, ఎక్కడికి వెళ్ళామన్నది మొత్తం క్యాప్చర్ చేస్తాను. మీరు కూడా ఒకసారి చిక్మంగళూరుకి వచ్చి ఒకసారి విజిట్ చేయండి, చాలా బాగుంది ప్లేస్, మీరు చాలా ఎంజాయ్ చేస్తారు. సరే ఫస్ట్ అయితే మనం ఈరోజు వీడియో స్టార్ట్ చేసేద్దాం. సో ఇది నెక్స్ట్ డే అనమాట, సండే. మీరు ఆల్రెడీ లాస్ట్ వీడియో చూసే ఉంటారు. లాస్ట్ వీడియోకి ఎక్స్టెన్షన్ ఇది నెక్స్ట్ డే. అండ్ ఇంతవరకు ఎవరైనా సరే లాస్ట్ వీడియో చూడకపోతే కనుక డెఫినెట్గా చూసేసేయండి. బికాజ్ దీనికి ముందు రోజు ఏం జరిగిందో ఆ వీడియోలో ఉందన్నమాట, అందుకని చెప్పేసి. అండ్ ఇందాక ఇంట్రో చెప్పలేదు కదా నేను, అప్పుడు ఇంకా కంటిన్యూషన్ వీడియో కదా అని చెప్పి ఇంట్రో చెప్పలేదు. వెల్కమ్ బ్యాక్ టు మై ఛానల్ చందనా వ్లాగ్స్. సో మేము ఈరోజు వచ్చేసి ములైన్గిరి అనే ప్లేస్కి వచ్చాము. ఇది కూడా ఒక హిల్ స్టేషన్ అనమాట. ఇది వచ్చేసి మనకు కర్ణాటకలోని హైయెస్ట్ పీక్ అనమాట. ఇది ప్లేస్ అయితే చాలా బాగుంది. ఇది ఇంకా మేము అక్కడికి రీచ్ అవ్వలేదు. రీచ్ అవ్వకముందే ఒక చోట ఒక టెంపుల్ ఉంటుందన్నమాట. సో ఆ టెంపుల్ దగ్గరే ఆపేశారు కొంచెం సేపు, ఒక 5 minutes అలాగా. ఎందుకంటే అంత ట్రాఫిక్ ఉందంట పైన, మొత్తం కార్స్ అన్నీ బ్లాక్ అయిపోయాయి. మేము వెళ్ళేసరికి కూడా ఇంకా కొంచెం అలానే ఉండింది, ట్రాఫిక్ మొత్తం క్లియర్ అవ్వలేదు. ఎలాగో వెళ్ళిపోయామన్నమాట. ఇంకా లక్కీలీ ఒక 5-10 minutes తర్వాత మమ్మల్ని వెంటనే అలో చేశారు. అప్పటికే లేట్ అయిపోయింది. మేము నైట్ కొంచెం లేట్గా పడుకున్నామని చెప్పేసి మార్నింగ్ కొంచెం లేట్ లేచాము. ఇంకా ఎర్లీ మార్నింగ్ వెళ్ళింటే ఇంకా బాగుండేది ఆ ప్లేస్. బట్ మేము కొంచెం లేట్గా వెళ్ళాము. అయినా కూడా ఫాగ్ చూస్తున్నారా మొత్తం ఎలా ఉందో, మొత్తం ఫాగ్ ఉంది. చాలా అంటే చాలా బాగుంది ప్లేస్, నాకైతే చాలా నచ్చింది. మేము నిన్నటి కంటే లైక్ సాటర్డే కంటే కూడా సండే ఇంకా ఎక్కువ ఎంజాయ్ చేసామన్నమాట. బికాజ్ వాటర్ ఫాల్స్, మెయిన్ ఆ వాటర్ ఫాల్స్లో చాలా అంటే చాలా ఎంజాయ్ చేసాము. చాలా బాగుందన్నమాట ఎక్స్పీరియన్స్. చూడండి మొత్తం కిందంతా లోయ. నాకు ఇప్పుడు కూడా ఎడిటింగ్ చేస్తుంటే భయం వేస్తుంది అసలు. అప్పుడైతే ఎంత భయపడ్డానంటే అంత భయపడ్డాను. ఇంకా ఇక్కడైనా బెటర్ అనుకోండి, ములైంగిరిలో ఇట్లా బ్యారిగేట్స్ ఉన్నాయి పక్కన. ఇంకా మనకు నిన్న వెళ్ళిన బాబా బుడైన్గిరిలో అయితే అస్సలు బ్యారిగేట్స్ కూడా లేవు. ఇది ఇక్కడ చూస్తున్నారా ఇలా ఉందన్నమాట. కింద చూస్తే మొత్తం లోయ. ఎంత భయం వేసిందంటే అంత భయం వేసింది. బట్ సేఫ్గానే రీచ్ అయ్యామనుకోండి. చాలా జాగ్రత్తగా వెళ్ళాలి. అండ్ రోడ్డు చిన్నగా ఉంటుంది. అదిగాక వీళ్ళు ఇక్కడ పార్క్ చేసేసారు కార్లు. కొంచెం కింద మనకు పార్కింగ్ ఉంటుంది, లైక్ ఇంకా ముందుకు డెడ్ ఎండ్కి వెళ్ళిపోయాక పార్కింగ్ ఉంటుంది. కానీ చాలామంది ఇక్కడే పార్క్ చేసుకోవడం వల్ల చాలా అంటే చాలా ఇబ్బంది అయ్యింది ట్రావెల్ అన్నది. బికాజ్ అటు సైడ్ నుంచి ఒక వెహికల్ రావాలన్న ప్రాబ్లమే, ఇటు సైడ్ నుంచి వెళ్ళేంత వరకు అటు సైడ్ నుంచి రావడానికి లేదనమాట. అలాంటి సిచ్యువేషన్స్ కొన్ని చోట్ల ఫేస్ చేసాం మేము. చూడండి ఇదంతా పార్కింగ్ ఏరియానే, మనకు ఇంత పార్కింగ్ ఉంది. కానీ కొంతమంది ఎందుకు అక్కడే పార్క్ చేసేసారు. ఎవరైనా వెళ్ళేటట్టయితే నేను ముందే ఈ వీడియో ద్వారా మీకు చెప్తున్నాను, ఇక్కడంతా చాలా ప్లేస్ ఉంది. సో మీరు ఇక్కడికి వచ్చి పార్క్ చేసేసుకోవచ్చు. అనవసరంగా అక్కడెక్కడో పార్క్ చేసి మీకు ఇబ్బందే, తర్వాత పోయే వెహికల్స్కి కూడా ఇబ్బందే. అదొకటి కొంచెం చూసుకోండి. వచ్చేసాము ముల్లైన్గిరి. ఇదే ప్లేస్ కాదు, ఇక్కడి నుంచి మనం కొంత దూరం స్టెప్స్ ఎక్కి ట్రావెల్ చేయాలన్నమాట. ఇది ఒక చిన్న సైజ్ ట్రెక్కింగ్ లాగానే అనిపించింది. బాగానే ఉన్నాయి స్టెప్స్, తక్కువ అయితే లేవు పక్కా. ఇక్కడ మన కిందనే ఇలాంటి ఫుడ్ అంతా చాలా ఐటమ్స్ ఉంటాయన్నమాట. అంటే లైక్ కార్న్ కానీ, తర్వాత మ్యాగీ ఇక్కడ ఎక్కువ ఉంటుంది. ఆ చలికి వేడి వేడి మ్యాగీ తింటుంటే చాలా బాగుండింది. బట్ మేము పైకి ఎక్కేటప్పుడు ఒకటి తీసుకొని అందరం షేర్ చేసుకున్నాం అన్నమాట. తర్వాత కొంచెం కార్న్ తిన్నాము. ఎందుకంటే ఎక్కువ హెవీగా తినేసినామంటే పైకి ఎక్కలేము కదా, దానికోసం అని చెప్పేసి మేము లైట్గా తిని వెళ్ళాం. మళ్ళీ ఏం తినకపోతే కూడా పడిపోతాము అని చెప్పేసి లైట్గా అట్లా కొంచెం తినేసి వెళ్ళామన్నమాట.
ఇక్కడ నేను మీకు మెయిన్ ఇంకొక ఇంపార్టెంట్ థింగ్ చెప్పాలి. అది ఏంటంటే డెఫినెట్గా పైకి వెళ్ళేటప్పుడు వాటర్ బాటిల్ క్యారీ చేయండి. మేము మెయిన్ అదే మర్చిపోయాము, దానివల్ల చాలా ఇబ్బంది పడ్డామన్నమాట. పైకి వెళ్ళాక వాటర్ దాహం వేస్తే అక్కడ అస్సలు వాటర్ ఎక్కడా ఉండదు. మేము వేరే వాళ్ళతో ఇప్పించుకొని తాగాల్సిన సిచ్యువేషన్ వచ్చింది ఒకానొక స్టేజ్లో. అందుకే ముందే చెప్తున్నాను, మీరు డెఫినెట్గా పైకి వెళ్ళేటప్పుడు వాటర్ బాటిల్ క్యారీ చేయండి. అనుకున్నాను ఏదో నేను ఎక్కుతానులే అని అనుకున్నాను, కానీ కొంచెం ఇబ్బంది పడ్డాను. ఏంటో ఈ మధ్య కొంచెం ఎక్సర్సైజెస్ కూడా ఎక్కువ చేయట్లేదు కదా, కొంచెం ఎక్కేసరికి కొంచెం అలసిపోయినట్టు అనిపించింది. ఇంకా ట్రెక్కింగ్ పోయింటే ఇంకేమైపోయేదాన్నో నేను, నాకే అర్థం కావట్లేదు. యాక్చువల్గా ఇక్కడ ట్రెక్కింగ్ కూడా చాలా బాగుంటుందంట. సందీప్ ఆల్రెడీ ఒకసారి వెళ్ళాడు, బట్ మేము ఆ లీచెస్ ఉంటాయి అన్న ఒక రీజన్ అండ్ మేము ఎక్కగలమో లేదో అన్న ఒక దేంతో వెళ్ళలేదు. బట్ అది కూడా డెఫినెట్గా ట్రై చేయాలంట. మీకైతే చెప్తున్నాను నేను, ఎవరైనా చిక్మంగళూరుకి ట్రావెల్ చేసే వాళ్ళు ఉంటే అది కూడా వెళ్ళండి. చూడండి ఇక్కడ స్టెప్స్ కనిపిస్తున్నాయి కదా మీకు, ఇలా చాలా స్టెప్స్ ఎక్కాలన్నమాట. ఎన్ని అన్నది నాకు కౌంట్ ఎగ్జాక్ట్గా తెలీదు, మేబీ చెప్పారనుకుంటా, బట్ నాకు గుర్తులేదు. బట్ చాలా స్టెప్సే ఉంటాయి. కొంచెం ఏజ్డ్ పర్సన్స్ అయితే నాకు తెలిసి ట్రావెల్ చేయలేరు, మనలాంటి యంగ్ ఏజ్ వాళ్ళు అయితే కొంచెం ట్రావెల్ చేయొచ్చు అన్నమాట. బట్ వన్ థింగ్ ఏంటంటే వెళ్ళేటప్పుడు ఎక్స్పీరియన్స్ మాత్రం చాలా బాగుంది. అంటే లైక్ ఎక్కడం కష్టం అనిపించినా కూడా ఆ మంచు, పొగ మంచు మనకి తగులుతూ ఉంటుంది, అక్కడక్కడ మనకు అసలు కనిపించదు తెలుసా, అలా ఉంటుంది. ఓవరాల్ ఆ ఎక్కడం అన్న ఎక్స్పీరియన్స్ కానీ, లేదా ఈ డ్రైవ్ కానీ, ఈ హిల్ స్టేషన్స్కి డ్రైవ్ కానీ, ఇవన్నీ చాలా మంచి ఎక్స్పీరియన్స్. ప్రతి ఒక్కరూ ఫేస్ చేయాల్సిన థింగ్స్ అన్నమాట ఇవన్నీ. ఇక్కడ మెయిన్ వ్యూ పాయింట్స్ కాబట్టి నేను మ్యాక్సిమం మీకు వ్యూ పాయింట్స్ చూపించడానికి చాలా వరకు ట్రై చేశాను, అండ్ ఎక్కువ అవే కవర్ చేశాను కూడా. ఇక్కడ వీడియో నేను తీయలేదు, దీను తీసాడు, బికాజ్ నాకు ఎక్కడమే కష్టంగా ఉంది, ఇంకా వీడియో అంటే కష్టమవుతుంది కదా. సో దీను నేను తీస్తానులే అని చెప్పాడనమాట. దీనుకి కొంచెం ఎనర్జీ లెవెల్స్ ఓ రేంజ్లో ఉంటాయిలేండి, నాకు కొంచెం తక్కువ. ఎందుకు చెప్పాలి, నిజం చెప్పాలంటే నాకు కొంచెం తక్కువ ఎనర్జీ లెవెల్స్ అన్నవి. నేను హ్యాండిల్ చేయగలను, బట్ కొంచెం త్వరగా అలసిపోవడం ఇలాంటివి ఉంటాయి అన్నమాట. లైట్ ఇంకా చూడండి, ఎక్కేటప్పుడు ఇలాంటి మంచి మంచి వ్యూ పాయింట్స్ ఉంటాయి అన్నమాట. అలాగే భయం కూడా వేస్తుంది, బట్ ఓకే, చాలా మంచిగా ఎంజాయ్ చేయొచ్చు అనమాట. ఇది ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ అనే చెప్పచ్చు నేనైతే. చూడండి ఇక్కడ నా పరిస్థితి చూడండి, నా బాధ చూడండి మీరే. ఎక్కుతున్నాను, కొంచెం స్లోగా ఎక్కుతున్నాను అనమాట, అంతే. ఈ వ్యూ చూడండి, అసలు అదిరిపోయింది కదా. ఇది మొత్తం పైకి కాదు, హాఫ్ డిస్టెన్స్ వచ్చిన తర్వాత వ్యూ అనమాట. ఇది మొత్తం పైకి వెళ్తే కూడా ఇంకా బాగుంటుంది. అక్కడ మనం కొంచెం సైడ్స్కి వెళ్ళడానికి కూడా ప్లేస్ ఉంటుంది. ఎవరైనా కావాలనుకున్న వాళ్ళు అక్కడికి వెళ్ళి కూడా కొన్ని పిక్స్ తీసుకుంటున్నారు, ఇంకా ఎవరిష్టం వాళ్ళది అనమాట. బట్ కొంచెం సేఫ్గా ఉండేటట్టు ఒక్కటి చూసుకోండి. అప్పుడైతే నేను ఒక అబ్బాయిని చూశాను, ఇంకా అంటే లైక్ ఇంకా కొంచెం కాల్ స్లిప్ అయిందంటే లోయలోకి పడిపోతాడు అనమాట. అట్లాంటి స్టేజ్లో ఫొటోస్ తీసుకున్నాడు. ప్లీజ్ అలాంటివి అయితే చెయ్యకండి, బికాజ్ మన టైం ఎప్పుడు ఎట్లుంటుందో తెలియదు కదా. మనం ఎంత జాగ్రత్తగా ఉన్నా సరే మన టైం బాగాలేకపోతే ఏమైనా జరగచ్చు. సో మరీ అంత అలా అయితే చెయ్యకండి. కొంచెం సేఫ్ అనిపిస్తేనే వెళ్ళి ఫొటోస్ తీసుకోండి, బికాజ్ మనకు ఫొటోస్ కాదు కదా ఇంపార్టెంట్, లైఫ్ ఈజ్ మోర్ ఇంపార్టెంట్. సో అందుకే చెప్తున్నాను ఈ వీడియో ద్వారా.
సో ఫైనల్లీ వచ్చేసామన్నమాట. సో ఇంకా ఈ కొంచెం ఉంది చూసారా, ఈ కొంచెం వెళ్తే లోపల ఒక టెంపుల్ ఉంటుంది. ఆ టెంపుల్ చుట్టూ వ్యూ పాయింట్స్ ఉంటాయి అన్నమాట. మనం ఎవరికి ఎక్కడ కావాలనుకుంటే అక్కడ మంచిగా ఫొటోస్ తీసుకొని ఆ వ్యూ పాయింట్స్ని ఎంజాయ్ చేసుకోవచ్చు, ఏమైనా చేసుకోవచ్చు. లాస్ట్కి టెంపుల్ విజిట్ చేసుకొని మనం వచ్చేయచ్చు అనమాట. ఈ ఆవులు చూస్తున్నారా, ఈ ఆవులు ఇంత పైకి ఎట్లా వచ్చాయో నాకు అర్థం కావట్లేదు. అయితే ఒక జోక్ చెప్తాను మీకు. జోక్ అనాలో ఏమనాలో నాకు తెలీదు. ఈ ఆవులు ఇట్లా స్టెప్ వైజ్ ఉంటాయి అన్నమాట కూర్చోడానికి. మీరు ఇందాక మేము కూర్చున్నది చూసినట్టయితే మా కింద ఇంకొక స్టెప్ ఉంది. అయితే ఆ స్టెప్ మీద వేరే వాళ్ళు కూర్చున్నారు. వాళ్ళ వెనకాల కరెక్ట్ ఆవు వెళ్ళింది. ఇక్కడ ఈ ఫస్ట్ స్టెప్ ఉంది కదా, ఇక్కడ వేరే వాళ్ళు కూర్చున్నారనమాట. వాళ్ళ ఎగ్జాక్ట్ వెనకాల ఆవు వెళ్ళింది. వాళ్ళు కిందికి దిగలేరు, వెనక్కి పోలేరు. పాపం చాలా భయపడ్డారు. వేరే వాళ్ళు వచ్చి దాన్ని తరమడానికి ట్రై చేశారు కూడా, బట్ వాళ్ళు మెల్లిగా సైడ్కి జరుక్కుంటూ అలాగే వెళ్ళిపోయారనమాట. నిజంగా చాలా క్రిటికల్ సిచ్యువేషన్ అనే చెప్పచ్చు. కిందికి దిగలేరు, ఇంకా కింద లోయ ఉండింటే ఇంకేమవుతుండేనో పరిస్థితి. అలా అనమాట. సో ఇక్కడ కొంచెం సేపు మేము కూర్చొని ఒక వ్యూ అలా మొత్తం కనిపిస్తుంది అనమాట మనకు. కొండలు అవన్నీ, ఫారెస్ట్ అంటారు ఏమంటారు, అంతా కనిపిస్తుంది అనమాట. సో అవంతా కొంచెం సేపు చూసుకొని కొంచెం రెస్ట్ లాగా తీసుకొని అక్కడ మేము మళ్ళీ పైకి వెళ్ళాము. పైకి వెళ్ళిన తర్వాత కూడా కొంచెం పీక్ పాయింట్స్ ఉంటాయన్నమాట. సో మనం అక్కడ కూడా కొంచెం ఎంజాయ్ చేసుకొని టెంపుల్కి వెళ్ళేసి రిటర్న్ వచ్చేయచ్చు. సో మనకి మధ్యలో ఉన్నది టెంపుల్. చుట్టూ కొంచెం ప్లేస్ ఉంటుందన్నమాట. అక్కడ మంచి సీనరీస్ ఉంటాయి. మనం అక్కడికి వెళ్ళి ఫొటోస్ తీసుకొని వచ్చేయచ్చు. ఇక్కడ మీరు చదవండి, ఇది వచ్చేసి హైయెస్ట్ పీక్ అనమాట ఇన్ కర్ణాటక. 6,300.17 ఫీట్ అంట ఫ్రమ్ ద సీ లెవెల్. అంటే మనం ఎంత హైట్కి వచ్చామో మీరే ఊహించుకోండి. ఇంకా చూడండి కింద ఎంత పొగ మంచు ఉందో. ఆల్మోస్ట్ మేము అక్కడికి 9 పైననే వెళ్ళాము, అయినా ఎంత మంచు ఉంది చూడండి. ఇంకా ఎర్లీ మార్నింగ్ వచ్చి ఉంటే ఇంకెలా ఉండేదో ఏమో, బట్ మాకు కుదరలేదు. మీరైతే మంచిగా టైం సెట్ చేసుకొని వెళ్ళండి, బికాజ్ అదే మెయిన్ ఇంపార్టెంట్ అన్నమాట. అండ్ మేము మెయిన్ నైట్ ఎక్కడ స్టే చేసామన్నది మీతో చెప్పలేదు కదా, చెప్తాను దాని విషయం కూడా. మెయిన్ అదే మాట్లాడాలి, బికాజ్ ఎవరు ప్రాబ్లం ఫేస్ చేయొద్దు అన్న ఉద్దేశంతో చెప్తున్నాను నేను, అంతే. మేము యాక్చువల్గా సడన్గా ప్లాన్ చేసుకున్నాం అనమాట ఈ ట్రిప్. ముందు రోజు ఫ్రైడే ఈవినింగ్ ప్లాన్ చేసుకున్నాము, హడావిడిగా వెళ్ళిపోయాం. సో మేమేంటంటే యాక్చువల్గా హోమ్ స్టే బుక్ చేసుకుందాం అని అనుకున్నాము. బట్ హోమ్ స్టేస్ ఏంటంటే వీకెండ్ అవ్వడం వల్ల ఫుల్ బిజీ ఉన్నాయన్నమాట. బట్ లక్కీలీ ఒక 2-3 హోమ్ స్టేస్ ఓకే అని అన్నారు. దాంట్లో ఒకటి మేము సెలెక్ట్ చేసుకున్నాము. మెయిన్ మాకు రిలేటివ్స్ ఉన్నారు అక్కడ. వాళ్ళ ఇంట్లో స్టే చేయండి అని చెప్పారు మా రిలేటివ్స్. అంటే లైక్ రండి అని చెప్పి ఇన్వైట్ చేశారనమాట. బట్ ఏంటంటే ఇలాంటి ప్లేసెస్కి వచ్చినప్పుడు కొంచెం క్యాంప్ ఫైర్ ఇవన్నీ పెట్టుకుంటే బాగుంటుంది కదా అని చెప్పేసి మేము మెయిన్ క్యాంప్ ఫైర్ కావాలి అని చెప్పేసి హోమ్ స్టేలో ఉందాము అని చెప్పి ఫిక్స్ అయ్యి ఒక హోమ్ స్టేలో బుక్ చేసేసాము. అండ్ వాళ్ళు అడ్వాన్స్ వేయాలి కంపల్సరీ అంటే అడ్వాన్స్ కూడా వేసేసాము.
మనకు గూగుల్లో ఫొటోస్ చూసాం, వాళ్ళు పంపించిన ఫొటోస్ చూసాం, అవన్నీ చాలా బాగున్నాయి, మాకు నచ్చింది, అంతా బాగుంది. బట్ ఏంటంటే వెళ్ళిన తర్వాత వాళ్ళు చూపించింది ఒక్కటి, లైక్ మాకు ఫొటోస్ పంపించింది ఒకటి, అక్కడ వాళ్ళు ఇచ్చింది మాకు ఒకటి, అండ్ క్యాంప్ ఫైర్ లేదన్నారు. ఇలా జరుగుతూ ఉన్నాయి అక్కడ. నేను అన్నీ అలాగే ఉన్నాయని అయితే చెప్పను, ఏదో ఒకటి రెండు ఉంటాయి కదా ఇలాంటివి, అంటే లైక్ ఫేక్వి, అలాంటి దాంట్లోనే పోయి పడ్డాం అనమాట మేము. పోయి బట్ మాకు అడ్వాన్స్ రిటర్న్ చేసేసుకున్నాం మేము. బట్ బాగా సతాయిచ్చాడు వాడు అడ్వాన్స్ ఇవ్వడానికి అని చెప్పేసి, అదొక్కటే కొంచెం ప్రాబ్లం అయింది. సో మీరు కూడా ఎవరు ఇలా మోసపోవద్దు, చూసి నీట్గా కనుక్కొని మీరు బుక్ చేసుకోండి. నేను ఈ విషయం ఒక్కటి చెప్పాలనుకున్నాను, బికాజ్ మేము ఈ ప్రాబ్లం ఫేస్ చేసాం కాబట్టి నేను చెప్తున్నాను అంతే. సో అది అనమాట, మీరు రూమ్స్ దగ్గర మాత్రం కొంచెం జాగ్రత్తగా చూసి బుక్ చేసుకోండి, మంచి రేటింగ్స్ ఉన్నవి కానీ ఇలా చూసి బుక్ చేసుకోండి. మాకేంటంటే హడావిడిగా వెళ్ళడం వల్ల టైం లేక మేము అంత ఆలోచించకుండా బుక్ చేసుకోవాల్సి వచ్చింది, దానివల్ల ఈ ప్రాబ్లం ఫేస్ చేసాం అంతే. లేకపోతే నార్మల్గా మేము కూడా మంచిగా చూసి రివ్యూస్ బాగుండి అంత బాగుంటేనే బుక్ చేస్తాము. ఈసారి సమ్టైమ్స్ హ్యాపెన్స్ కదా ఇలాంటివి, అలా అయిపోయిందనమాట. బట్ లక్కీలీ నో ప్రాబ్లం, మేము ట్రిప్ అయితే చాలా బాగా ఎంజాయ్ చేసాం, ఎటువంటి ఇబ్బంది లేదు, అంతా మంచిగా జరిగింది. నేను చెప్పాను కదా కొన్ని పీక్ పాయింట్స్ ఉంటాయి, అక్కడ మనం సీనరీస్ ఉంటాయి, మంచిగా మనం ఫొటోస్ తీసుకోవచ్చు అని చెప్పి ఇక్కడ అదే జరుగుతుందనమాట, ఫోటో సెషన్. నేను కూడా చాలా ఫొటోస్ తీసుకున్నాను, నేను చాలా బాగా వచ్చాయి ఫొటోస్ కూడా. మీకు ఎవరికైనా సరే ఆ ఫొటోస్ చూడాలి అని అనుకుంటే, ఆ పిక్స్ చూడాలనుకుంటే మీరు నా ఇన్స్టాగ్రామ్ ఫాలో అవ్వండి. నా ఇన్స్టాగ్రామ్లో మొత్తం నేను అప్లోడ్ చేశాను ఫొటోస్ అన్నవి, సో అక్కడ మీరు చూసేసేయచ్చు అనమాట. ఇదే టెంపుల్, మేము అక్కడంతా కొంచెం ఫొటోస్ తీసుకొని అక్కడ సీనరీస్ ఎంజాయ్ చేసి నెక్స్ట్ టెంపుల్కి వచ్చాము. అక్కడ అంతసేపు కూర్చుంటే అక్కడికంటే టెంపుల్లో చాలా చల్లగా ఉందన్నమాట. కింద బండలు కానీ పైన లైక్ చాలా చల్లగా అనిపించింది బయట కంటే కూడా లోపల. అక్కడ పొగ మంచు ఉంది కానీ ఇన్ ద సేమ్ వే కొంచెం వేడి కూడా ఉంది, సన్లైట్ పడుతూ ఉంది, కొంచెం వేడి ఉంది, అప్పుడప్పుడు పొగ మంచు వస్తుంది, చల్లగా ఉంటుంది, అప్పుడప్పుడు వేడిగా ఉంటుంది, ఎలా అంటే అలా ఉందన్నమాట. సో ఇది ములైన్గిరి ఎక్స్పీరియన్స్, చాలా బాగుంది, మీరు కూడా ఎవరైనా సరే వెళ్ళండి. అండ్ నెక్స్ట్ వచ్చేసి బటర్మిల్క్ వాటర్ ఫాల్స్కి వెళ్దామని చెప్పి వెళ్తున్నాము. ఇక్కడ వెళ్తున్నప్పుడు మేము ఎక్కడో రిసార్ట్కి వెళ్ళిపోయామన్నమాట, ఏదో అదే నేమ్తో ఉంది రిసార్ట్. సో అక్కడికి వెళ్ళిపోయాము. బటర్మిల్క్ వాటర్ ఫాల్స్కి ఇంకేదో నేమ్ ఉంది, నాకు కరెక్ట్ గుర్తు రావట్లేదు, ఐఎమ్ సో సారీ. బట్ బటర్మిల్క్ వాటర్ ఫాల్స్ అంటే కూడా కొంచెం అంటే ఫేమసే అనుకోండి, లైక్ నేమ్ పరంగా దాన్ని అలా కూడా పిలుస్తారు. ఇక్కడ ఇల్లులు చూడండి, మొత్తం ఇలా కిందికి కట్టుకున్నారు. వర్షం వస్తే ఏం చేస్తారో మళ్ళీ నాకు అర్థం కావట్లేదు, వాళ్ళు ఎట్లా ప్రొటెక్ట్ చేసుకుంటారు ఏంటి అన్నది నాకైతే అర్థం కావట్లేదు. సో ఇక్కడ మేము బటర్మిల్క్ వాటర్ ఫాల్స్కి వెళ్తున్నాము, చక్కగా నడుచుకుంటూ వెళ్తున్నాం కదా, మళ్ళీ చూడండి ఏమవుతుందో మా పరిస్థితి. సో వచ్చాము, ఇక్కడ మనకు స్టార్టింగ్లోనే చాలా ఫుడ్ ఐటమ్స్ ఉంటాయి. ఇక్కడ కూడా యాజ్ యూజువల్ మనకి ఇందాక ములైన్గిరిలో చూసినట్టే కంకి ఇవే ఉంటాయి, కంకి, ఫ్రూట్స్, ఐస్ క్రీమ్స్, తర్వాత కాఫీ, టీ ఇవే ఉంటాయి మ్యాక్సిమమ్ అన్ని ప్లేసెస్లోనూ. మనకి ఏదైనా కావాలంటే తినేయచ్చు. మేము అక్కడే ఫుల్గా తినొచ్చాం కాబట్టి మేము ఇక్కడ ఏం తీసుకోవట్లేదు. ఇక్కడ ఏంటంటే మేము బటర్మిల్క్ వాటర్ ఫాల్స్కి ఏదో 1 కిలోమీటర్ ఉంటుందేమో నడుచుకుంటూ వెళ్ళిపోదాము, అందరు నడుస్తున్నారు కదా అని చెప్పి వెళ్ళాము. లక్కీలీ కొంచెం నడిచిన తర్వాత వేరే వాళ్ళు మాకు చెప్పారు చాలా ఉంది, రావడం పోవడం మొత్తం 5 కిలోమీటర్స్
పైననే పడుతుంది. అండ్ మోరోవర్ రోడ్డు కూడా కొంచెం ఇబ్బందిగా ఉంటుంది. సో నడుచుకుంటూ వెళ్ళడం కష్టము. బెటర్ కార్లో వెళ్తే, అంటే వెళ్ళారనుకోండి చాలామంది నడుచుకుంటూ కూడా, బట్ బెటర్ కార్లో వెళ్తే అని చెప్పి ఇక్కడ ఈ వైట్ కలర్ కారుని చూసారా, వాళ్ళే చెప్పారనమాట మాకు ఇక్కడ వరకు వచ్చాక. సో వెంటనే వెళ్ళి చరణ్ వాళ్ళు కారు తీసుకొని వచ్చారు. సందీప్ అనుకుంటా వెళ్ళి కారు తీసుకొని వచ్చాడు. ఇంకా కారులో వెళ్ళాము. కారులో వెళ్ళినాక మాకు అర్థమైంది ఎంత దూరం ఉందని. అంత దూరం డెఫినెట్గా మేము నడిచే వాళ్ళం కాదేమో. అందులోనూ మధ్యలో వర్షం వేరే పడింది. రిటర్న్లో డెఫినెట్గా చాలా ఇబ్బంది పడేవాళ్ళము. ఈ వీడియో ద్వారా ఎవరైనా వెళ్ళాలనుకుంటే అక్కడికి నేను ముందే చెప్తున్నాను, మన కారు ఈజీగా వెళ్ళిపోతుంది అక్కడికి. మీరు తీసుకెళ్ళిపోవచ్చు అనమాట వాటర్ ఫాల్స్ దగ్గరికి. అంటే కొంత డిస్టెన్స్ వరకు వెళ్తుంది. ఆల్మోస్ట్ ఇంకొక 1/2 కిలోమీటర్ నడవాల్సి వస్తుందేమో, అంతే. హాఫ్ కూడా కాదు, అంతకంటే తక్కువే అనుకోండి. ఒక 5 మినిట్స్ నడవాల్సి వస్తుంది అంతే. మిగతా అంతా కార్ తీసుకొని వెళ్ళిపోవచ్చు. మనము కార్ తీసుకొని వెళ్ళండి. అండ్ మనకు డ్రైవ్ కూడా ఇలా లైక్ హాఫ్ రోడ్ డ్రైవ్ అంటారు చూసారా, అలా ఉంటుంది అనమాట. మొత్తం మట్టి రోడ్డు. డ్రైవ్ కూడా చాలా బాగుంటుంది ఎక్స్పీరియన్స్ అన్నది. ఎవరైనా పబ్లిక్ ట్రాన్స్పోర్ట్స్లో వస్తుంటారు కదా, వాళ్ళ కోసం ఇలాంటి జీప్స్ కూడా మనకు స్టార్టింగ్లోనే రెడీగా ఉంటాయి. వాళ్ళు డ్రాప్ చేసి మళ్ళీ పికప్ చేసుకుంటారు కూడా, మనం మాట్లాడుకునే దాన్ని బట్టి. సో ఎవరైనా సరే అలా కూడా మీరు చేసుకోవచ్చు. మీ ఓన్ వెహికల్ ఉంటే కనుక మనం మన ఓన్ కారే కిందికి తీసుకెళ్ళిపోవచ్చు వాటర్ ఫాల్స్ దగ్గరికి, నో ప్రాబ్లం, ఈజీగా వెళ్ళిపోతుంది. బట్ పార్కింగ్ చేసే దగ్గర కొంచెం జాగ్రత్తగా ఉండాలి. అండ్ టర్నింగ్స్ దగ్గర కొంచెం జాగ్రత్తగా ఉండాలి. అంతే తప్పితే అంతకుమించి ఇంకేం లేదు. కొన్ని కార్స్ స్కిడ్ అయ్యే ఛాన్స్ కూడా ఉంటుంది కదా, లైక్ వర్షం పడితే కానీ అలాంటప్పుడు. సో అప్పుడు కొంచెం జాగ్రత్తగా చూసుకొని వెళ్ళండి. అంతే తప్పితే కొంచెం మంచిగా డ్రైవ్ చేసే వాళ్ళు తీసుకెళ్ళండి. అంతే, ఈజీగా వెళ్ళిపోవచ్చు. ఇంకా చూడండి, మొత్తం చుట్టూ ఫారెస్ట్ అనమాట, మధ్యలో వాటర్ ఫాల్స్ ఉంటుంది. నాకు ఎందుకో చాలా నచ్చింది ఇలా ఫారెస్ట్ కానీ, ఆ వాటర్ ఫాల్స్ కానీ, ఆ డ్రైవ్ కానీ అంతా చాలా నచ్చింది. ఆ వెదర్ నాకు ఓవరాల్గా చిక్మంగళూరు చాలా నచ్చింది, ఫ్రాంక్గా చెప్పాలి అంటే. సో చూడండి, కార్ ఒక దగ్గర పార్క్ చేసేసి మన వాళ్ళు డ్రెస్సెస్ కూడా చేంజ్ చేసుకున్నారు. వాటర్లో దిగడానికి ఫుల్ రెడీ అయిపోయారు. నేను ప్యాంట్ ఒకటి చేంజ్ చేసుకున్నాను, బికాజ్ అది జీన్స్ కదా, వాటర్లో తడిస్తే కష్టం అవుతుంది అని చెప్పేసి. ఫుల్ ఆడుకున్నాం వాటర్లో, పిచ్చిగా ఆడుకున్నాము. బట్ ఏంటంటే ఇది బటర్ మిల్క్ వాటర్ ఫాల్సే, కానీ ఆ బటర్ మిల్క్ డీప్ ఫ్రిడ్జ్లో పెట్టినట్టుందనమాట. అంతా చల్లగా ఉన్నాయి. ఫస్ట్ వెళ్ళిన వెంటనే అసలు అల్లాడిపోయినామన్నమాట మేము, అంత చల్లగా ఉన్నాయి వాటర్ అన్నవి. అండ్ ఒక 5 మినిట్స్ వరకు మేము వాటర్లో తడిచేటప్పుడు వాటర్ మీద పడుతుంటే ఊపిరి ఆడట్లేదన్నమాట మాకు. తర్వాత అలవాటు అయిపోయింది, నో ప్రాబ్లం. కానీ ఒక 5 మినిట్స్ వరకు వాటర్ మీద పడుతుంటే ఊపిరి ఆడట్లేదు, అట్లా అయిపోతుంది. అంతా చల్లగా ఉన్నాయి వాటర్ అన్నవి. సో నాకు తెలిసి లైక్ సమ్ బ్రీతింగ్ ప్రాబ్లమ్స్ కానీ లేదా హార్ట్ ప్రాబ్లమ్స్ కానీ ఉన్న వాళ్ళు వెళ్ళకపోవడమే మంచిది, బికాజ్ వాళ్ళకి అంత చల్ల వాటర్ మీద పడ్డప్పుడు కూడా అంత సేఫ్ కాదు కాబట్టి నేను చెప్తున్నాను అంతే. అండ్ ఇక్కడ డ్రెస్ చేంజ్ చేసుకోవడానికి కూడా ఏం లేదు, బట్ ఎవరి అనుకూలాన్ని బట్టి వాళ్ళు చేసుకుంటున్నారు. మేమైతే కార్లోనే చేంజ్ చేసుకున్నాము, అది కూడా బెడ్షీట్స్ అన్నీ కవర్ చేసేసి కార్కి చుట్టూ. నేను నవీనే కదా, సో అలా చేంజ్ చేసేసుకున్నాం అనమాట. బికాజ్ ఇలా ఎక్కడికైనా వచ్చినప్పుడు మనం ఎంజాయ్ చేయాలి, బట్టలు మార్చుకోవడానికి లేదు కదా అని చెప్పి ఎంజాయ్ చేయకుండా ఉండలేం కదా. సో అలా చేసామన్నమాట మేము. సో చూడండి, ఇదే వాటర్ ఫాల్స్, చాలా బాగుంది. మనకు ఫ్లో కూడా చాలా తక్కువ ఉంటుంది, ఈజీగా ఎంజాయ్ చేయొచ్చు అనమాట. అంటే లైక్ ఫోర్స్ ఎక్కువ ఉంటుందేమో, ఇబ్బంది అవుతుందేమో అన్నట్టు ఉండదు, చాలా తక్కువ ఫోర్స్ ఉంటుంది, బట్ చాలా బాగుంటుంది. మేము ఇక్కడ ఎంజాయ్ చేసినంత ఎక్కడ ఎంజాయ్ చేయలేదు, అన్నీ ఇంకా జస్ట్ చూడడానికి వరకే కదా ప్లేసెస్. ఇక్కడ మాత్రం చాలా ఎంజాయ్ చేసామన్నమాట.
ఫస్ట్ ఒక కాలు లోపల పెట్టగానే సినిమా కనిపించింది మాకు ఒక్క నిమిషము. అందుకే వెంటనే సందీప్ని పిలుస్తున్నాం, రా రా అని చెప్పేసి, వాళ్ళకి ఒకసారి చూపించాలి అని చెప్పేసి. వాళ్ళు లేట్గా వచ్చారు, అంటే లేట్ ఇన్ ది సెన్స్ ఎక్కువ కాదులేండి, ఒక 5 minutes అలా లేట్గా వచ్చారు. మేము ఫస్ట్ వెళ్ళిపోయాం, నేను నవ్విచరణ్. మనకు ఆగదు కదా ఆత్రం అన్నది. సో అలా అనమాట. వాటర్ చూసేసరికి ఇంకా వెళ్ళిపోయాం ఫాస్ట్గా. అండ్ ఇంకొకటి ఏంటంటే ఇక్కడ ఆడుకున్న తర్వాత కొంచెం సేపు హెడేక్ కూడా వచ్చింది. బికాజ్ అంత కూల్ వాటర్ తల మీద పడేసరికేనో మరి ఏమో తెలియదు, కానీ అదే అనుకుంటున్నాను నేనైతే. కొంచెం హెడేక్ వచ్చింది, బట్ మళ్ళీ తగ్గిపోయిందిలేండి. ఇక్కడ చూడండి, సందీప్ వాటర్ మీదకేస్తుంటే చుక్కలు కనిపించాయి అసలు, అంత చల్ల వాటర్. నేనైతే వణికాను అనమాట కొంచెం సేపు, ఊపిరి ఆడలేదు నాకు. బికాజ్ ఇంకా అప్పుడే వెళ్ళాము. కొంచెం బాగా తడిచి కొంచెం అలవాటు పడ్డామంటే, దానికి సెట్ అయ్యామంటే మాత్రం మళ్ళీ బాగా ఎంజాయ్ చేయొచ్చు. స్టార్టింగ్లో కొంచెం ఇబ్బంది పడాల్సి వస్తుంది. ఇక్కడ చరణ్ కష్టాలు చూడండి, అస్సలు వాడు కూర్చోలేకపోయినాడు అక్కడ. కష్టం నిజం చెప్పాలంటే. మరి కొంతమంది డైరెక్ట్ కూర్చుంటున్నారు, ఎట్లా కూర్చుంటున్నారో నాకు అర్థం కావట్లేదు. ఫస్ట్ అయితే మేమందరం వెళ్ళాము, దీను కొంచెం వీడియో షూట్ చేశాడు, అండ్ దెన్ దీను కూడా వచ్చాడు, కొంచెం సందీప్ షూట్ చేశాడు. ఇంకా తర్వాత చాలా అనుకున్నాం, బికాజ్ అందరం ఎంజాయ్ చేయాలి కదా. వాటర్లో ఉన్నప్పుడు వీడియో కష్టం కాబట్టి నేను మొత్తం క్యాప్చర్ చేయలేదు. అక్కడ దగ్గర మేము 1 hour పైననే ఆడుకున్నాము, బట్ నేను కొంచెం వరకే క్యాప్చర్ చేశాను. తర్వాత మేము ఫుల్ ఎంజాయ్ చేసామన్నమాట. ఎవరైనా సరే అక్కడికి వెళ్తే డెఫినెట్గా, ఇంకా 1-2 వాటర్ ఫాల్స్ కూడా ఉన్నాయంట, మాకు టైం లేక మేము వెళ్ళలేదు. అవి కూడా మీరు కవర్ చేయండి ఇంకొంచెం టైం తీసుకొని. ఇక్కడైతే లైక్ ఫ్లో కూడా తక్కువ ఉంది, బాగా ఉందన్నమాట ఆడుకోవడానికి అంతా. అంతే అండి, ఈ వీడియో నేను ఇక్కడితో ఎండ్ చేసేద్దాం అనుకుంటున్నాను. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. పార్ట్ 1 కానీ పార్ట్ 2 కానీ 2 నచ్చినాయని అనుకుంటున్నాను. ఒకవేళ మీకు ఎక్కడ నచ్చింది, ఏ ప్లేస్ నచ్చింది ఏంటి అని కమెంట్ సెక్షన్లో చెప్తే నేను కూడా హ్యాపీగా ఫీల్ అవుతాను. నాకు కూడా తెలుస్తుంది కదా మీరు ఏమనుకుంటున్నారు అన్నది. సో మీకు ఏ ప్లేస్ నచ్చింది ఏంటి అన్నది నాకు కమెంట్ సెక్షన్లో చెప్పండి. అండ్ మోరోవర్ ఇంకొకటి ఏంటంటే, మీకు పిక్స్ కావాలనుకుంటే ప్లీజ్ డూ ఫాలో మీ ఆన్ మై ఇన్స్టాగ్రామ్ అకౌంట్. నేను కింద డిస్క్రిప్షన్ బాక్స్లో వస్తాను. అంతే అండి, ఈ వీడియో అయితే నేను ఇక్కడితో ఎండ్ చేసేద్దాం అనుకుంటున్నాను. చూడండి, వర్షం పడుతుంది వెళ్ళేటప్పుడు, ఇంకా బాగుండిందనమాట. వర్షంకి ఆ హిల్ స్టేషన్కి చాలా బాగుందనమాట. మేము ఫుల్ ఎంజాయ్ చేసాము ఈ వర్షం ఎన్విరాన్మెంట్ని కూడా. సో అంతే, ఈ వీడియో నేను ఇక్కడితో ఎండ్ చేసేద్దాం అనుకుంటున్నాను. ఒకవేళ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ కూడా చేయండి. ఇంతవరకు ఎవరైనా సరే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే కనుక తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అంతే, మేము ఇంకా బెంగళూరుకి వెళ్ళిపోయాము రిటర్న్. మీకు చిక్మంగళూరు వ్లాగ్స్ అయితే అయిపోయినాయి. ఇంకా నేను జస్ట్ టూ వీడియోస్గానే నేను దీన్ని డివైడ్ చేశాను అనమాట. బికాజ్ ఎక్కువ అంటే కూడా కష్టం, మీకైనా చూడడానికి ఇబ్బంది ఉంటుంది అని చెప్పేసి ఇదే నేను ఆల్మోస్ట్ 1/2 hour పెట్టేశాను. చూడండి, ఎంజాయ్ చేయండి. బాయ్.